안녕하세요. 안녕하세요. 오늘은 공룡이십니다. 얘랑 모르겠다. 얘는 얘는 티라노사우루스입니다. 집에 티라노사우루스가 많고 트리키라도 많고 브라키오도 많고 티라노사우루스. 자 이제 보자. 오 얘는 똑같은 녀석. 와. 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 야. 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 와우. 와우. 야, 너는 너 왜 따라해? 따라하지 마. 등까지 공격. 얘는 조식당 같지만 60점. 걔는 초집중까지 좀 오늘 12점까지는 뼈주점이에요. 딱딱한 등입니다. 여기. 이 녀석. 그런데 아빠가 왔어요. 어려. 미안해. 얘는 고사계요, 크르무계요. 고사인가 아니라 크르무입니다. 바다에 사는 녀석인데 다른 TV에도 많이 나옵니다. 이렇게 입을 크게 벌리면 뭐든지 다 펴겨버릴 수 있습니다. 근데 이거 장난감입니다. 이렇게 밖에 머리가 있으면 이렇게 꼬리를 잡고 입니다. 모사사우루스는 아직 없습니다. 야, 너 이게 뭐야? 트리케라게 이겼습니다. 그런데 물 안에 모든 걸 다 잡아먹었어. 여기 난 티라노사우루스 공룡이 왔어. 신기한 트리케라가 왔습니다. 우리를 먹으러 막 가는데 갑자기 이 전면 깊이에서 이렇게 몸 전면 깊이가 자 이제 죽었습니다. 이제 이렇게 먹이를 먹는 엄마가 왔습니다. 다른 엄마들 긴 살라기 친구 됐어. 다른 티라노 그거는 아까 그 티라노나 다른 티라노 그런데 다른 트리케라가 왔습니다. 다른 트리케라가 왔습니다. 근데 아직 큰데요. 여기 띄고 볼까요? 우와 엄마 얘가 이기네. 여기 같이 아니 여기 그래요? 뭔가 이거는 있어요. 스피노사우루스 스피노 악어 얼굴
얘는 또 물에 있어야지. 하고 물에서도 수영을 할 수가 있습니다. 얘는. 얘도 갑니다. 걔는 물에서 못 수영해. 아주 조금만 수영할 수 있어? 아니, 조금 스피로 수영할 수 있거든. 이렇게 수영을 잘 하면 엄마 안킬로 수영할 수 있어? 뭐, 안킬로 수영. 못 수영하지. 그럼 그럼 브라키 안킬로 좋아, 안킬로. 우리 침이 나있습니다. 얘는. 브라키오는 브라키오? 브라키오는 물에 수영할 수 있어? 아니, 목이 길잖아. 아직 못 수영해. 그래도 얘는 그냥 브라키오는 그냥 무장하는 거. 물에서 무장하는 거. 그래도 물에는 그냥 안에 아직 깊지. 아니, 브라키오 좋아. 브라키오도 물에 있을 수가 있어. 브라키오도 물에 있을 수가 있어. 이렇게 작은 티랑 이름이 작은 티. 얘는 알론데 알론. 우리 박치기 공격하면 어떡하지? 쾅쾅쾅쾅쾅쾅쾅. 역시 얘가 더 가가지고. 오, 벨로키라토르. 벨로키라토르. 발톱 예스. 나 싸우면 벨로키가 머리 박치기를 할 수 있어요. 딱딱한데 머리 박치기를 할 수 있어요. 얘는 랩토끼랑 랩토끼를 참 벨로키를 보여주시는데 손톱 긁기. 스티고랑 싸우는 거예요. 벨로키라토르 이제 비장의 목이 됐을 수밖에. 안경 써야 되는데. 잠깐만. 안경 여기 있지. 얘는 선글라스인데 안경. 얘가 쓰기엔 너무 큰데? 여기 거 있고 귀여. 봐도요. 다시 발톱 어떻게 두꺼우면 뭐 아니잖아. 소용없는 벨로키라토르에 가니까 발톱이요? 더 작은 게 벨로키라요, 얘가. 더 작은. 얘가 벨로키라토르고 얘가 랩토. 띵. 너무 두껍잖아. 발톱이 소용이 안 되네. 눈을 찔러도 소용이 안 되네. 죽었습니다. 이 벨로시랩터 승부입니다. 벨로시랩터. 내가 빼줄까? 이거 빼주겠다. 애기야, 아빠. 너 근데 내가 빼줘. 얘가. 야. 이렇게. 얘도 랩터인데. 얘도 랩터. 얘는 인동무슨이야. 랩터가 별로 없네. 랩터가 3개밖에 없네.
입을 때 여기 12인치짜리 하나 건다. 여기 그래 아니라. 이 오늘 다 일어나. 와. 무슨 큰일 났어, 봐봐. 아니, 왜 큰일 났냐면, 일어날 거야. 일찍 공룡이 다가왔을까지고 아니? 바로. 서. 의사 응. 누구가 일어나고 있어. 아빠 아직 끝난 거 아니다. 모두 다 위험한데? 그래도 지켜야 할 방법이 없어. 이제 모두 다 죽는 수밖에. 이제 모두 다 멸종할 수밖에. 근데 작은 공룡은 다 설계다. 이렇게 다. 큰 공룡들은 다 죽겠다. 얘 왜 이렇게 안 서? 맞다, 얘는 물에 있으니까 안. 왜 이렇게 안 쓰는 거야? 짜증나. 민소야. 빰. 작은 공룡. 죽을 수도 있지. 그거는 파키케발로랑 타코티라는 죽어야지. 이렇게 맞았어? 아니, 안 되지. 아니야, 티라노 티라노냐도 안 줬어. 티라 한 마리가 죽었어. 이제 티라노도 빨리 이렇게. 이거 봐. 빨리 죽는 거 같아. 있고 키리키리 한 마리 남았었네. 뭐? 도전! 얘는 안 죽었어. 얘는 되게 갑옷방패 있거든. 아니, 그런 게 아니야. 물 밖에 나오다가 꽝! 엄마 안 키워서 같이 있으니까 안 죽었어? 아니, 죽었지. 걔는 그렇게 딱딱하지 않아. 살아남은 공룡들이 한 마리도 없어. 엄마 이거 근데 만졌어? 쟤는 이제 커가지고 악어가 됐고, 봐봐, 악어. 아, 맞다, 새끼 공룡들이 아니야. 새끼도 있어야 돼. 새끼. 이것들도
이거 다 죽어야 돼. 새끼들도 이때 새끼들도 많이 살아나는. 새끼들이 있네. 수지마, 수지마. 새끼 공룡들을 찾아서 폭탄으로 터트려라. 공룡 사장이 이제 나가기라고 있어. 오, 이거는 새끼 공룡보다. 무슨 한 무리 새끼는 안전하게 있네. 오! 쟤 나랑도 이뤘어. 쟤 완전 대단하다, 쟤. 거북이가 거북이가 좋네. 요즘 몇 마리가 살아나는지 알아? 두 녀석이 살아났어. 그 녀석이? 응. 걔가 살아났어요. 우리 그리고 또 누가 살아났게? 새끼 공룡을 하나? 새끼 오면 하나님. 여기 테란 언니의 작은 테란어? 안전하게 있었어. 너무. 이제 폭탄 끝났어. 말아보라고. 뭐라고? 이제 마무리하자 마무리. 지구를 하고 사마귀를 이렇게 이제 동물이 돼. 녀석들은 이제 기다리는 동물이 되는 거야. 얘는 뭐가 된장면? 얘는 코보라가 됐다. 악어가 됐다. 더 작은 놈, 인사해 인사. 더 작은 놈이 더 작은 거 되고, 더 큰 놈이 더 큰 놈 되고. 인사. 안녕히 계시죠. 안녕히 안녕히 계시죠. 아 맞다, 잠깐만요. 아빠 잠깐만, 얘도 살아나는데. 얘는 샤크. 샤크가 어디? 엄마 샤크 없어? 아니 샤크나. 샤크로 변신. 동물 세상. 안녕히 계세요. 안녕히 계세요. 잠깐만요. 가만 믿어. 사슴벌레도 안녕히 계시오. 안녕히 계시오. 오야. 안녕히 계시오.